ఆర్ఎస్పి కమిటీ అయిపోతుంది. డస్ట్బిన్ వేసి వేసేయండి సార్. వీడియో చర్చి సార్ సార్ ఒకసారి ఫోటో తీసుకుంటే మన అయిపోద్ది సార్. ఇలాగ వచ్చింది సార్. ఇది అదే వచ్చిన ఒకసారి ఫోటో తీస్తారు మరి. అట్నే తీసినామా. बस तुम्हें पटना गारू ठीक है चलो बसले मत आराम तोले बसले आगे नहीं चलता असलो दूध बाबू असलो ये सुभाष बहना ले लो ते दिक्कत होती है मैं बाहर चला जाम हम पचपट अच्छो मंदिर ये मंदिर हनुमान చాలా పాత సేవకులు చేశారు. బాగుంది. చెట్లు నీళ్ళు పోయిపోతాయి చెట్లకి ఏడు ఏడు అన్నా పత్రం